安怎呢？很難看得到嘛？啊，來啊，之前我哋都，啊，你咪唱唱，等下實咧是咱唱 birthday song 嘅，特別等阿未過，等啊 live 了嘛，live 了。等等等，我未落音時間唱可以。啊，等陣。唱好嗎？唱我哋都，等陣等陣等陣，唱咩好啊？等陣唱 birthday song 嘅咯。唱垃圾歌我都聽。來咗會來咗嘛？好。等陣我把錄咪 start。因為垃圾響你都不會叫毛毛菇跳開看，啊，你唱垃圾歌。嗯啊，我垃圾歌真正夠通唱呢。哈哈，就是要等到我人去彼個，就真正是要叫你去講。 My God, please 啊！係咱唱 live 喎，咱我就係未咯，我就係出出出聲唱。唱過第二句呢，予人拍死啊！好啦未？誒，四條 L 無來過？四條 L 無來過。哦，有有有。誒，有咩？有 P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 ，一個 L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 。啊。林無啦咯，伊應該是 L P L L 了嘛，毋是啊？嘛，哈人一個卡人唔加來做。我俾你冇 link，嗱，三我叫佢叫伊就知迄個解嘅。哦。我做邊這 news 聲大聲。我 news 聲大聲，哦，是吧？伊哋是啊，講啊真大聲，真大聲咩？我覺得佢開幾號呢？咋？我聲大聲，我咧，我咧，我咧。係啊，我咪有啦，是人 Danish 講四百大聲，用話。話。嗯啊。我哋都，啊唔是，我準備對來。嗯，一擺聲，OK。有有緣，我。伊都買單咧。啊，買單咧。哦。真啊。哦，來啊！來來來來來來來，四條 L 來啊！一條 The four Ls。 The four L。冇，唔是 four L，isn't it 五個 L？喂，按怎記個五個？林帕，林帕唔是 L B 啊，兩個 L L。林帕亂亂。冇咩？冇啦，L L L。冇冇啦，林帕算算一個 L 呢嘛？林帕算一個。林帕算字字咩？我想林帕 L B L L L 嘛。啊，凊彩。來，OK OK 來。啊啊，我哋都啊，你 vote 啊未？啊？vote 啊未？就啲邊咧學嘅 web Facebook。啊，vote 係物件。我人未經邊咧學嘅呢？gathering buffet 加 recording overnight recording 到啲規定拜五是拜六嘛？攞做 poll 啦咩？做當今天咧，邊邊咧 facebook.com/ 邊咧學嘅去看。啲廢掉咧，當今。我接啦，我啲誒，我頭先甲你講下，有邊嘅是拜五是師傅。拜五是師傅對。拜六是。哇！Q Q 單了，Q 單，馬路。 Q 單。誒，我就至少應我冇法子。你計講要 fix 學性嘛？哈密數拜五。哈密啊，拜五是師傅，拜六是哈密。拜五拜六是 international。 OK。 International。 Venue 就得咯。 Venue 到個老阿毛毛菇到個老。 Jan Jan Jan。哦，OK。Jan 啊，嘛是迄個 Shangri-La 啦。啊對。啊。咱個咱個早老人個叫 Shangri-La。我頭先咪是講哦 Shangri-La。 OK，好啦。你驚咗未啊？驚啊！ OK OK，你驚看。等陣我佢去看，我去看 website 看看，這個我報我殺聲，我殺聲，我殺聲先錄音。係係啊，各位聽眾，我欠欠個再要去 YouTube 嗰邊看去。唔問個只調情。啊！歡迎各位聽眾收。人老了講話本來較少啫。較少看你看過。啊，那啥得做咩？喂，誒，我開耳朵啊，因為誒真 dry 啊，喂。嗯 heater 會就 dry 啊。 heater 會就彈咧，我就就驚，嗱我就驚。係一個 mist。哎呦，嚇到我就我看到你是正常一個人嘅頭，定後尾。自己嚇自己。哦。誒，各位聽眾啊，歡迎來收聽本來福建的節目啊！當我上塊這 episode 是其實放啊，當我看看，我就你無放 Christmas 的歌？但就是我欲去揣看啊。點咯？啥物線？愛愛聽 Christmas 的歌嘛？特別 Christmas 嘛，別送禮啊！是8號，OK，下禮拜是幾個故事啦哈？然後閣一禮拜是蝦米？然後個這幾幾個故事了？予人先。兩 episode 予人先。哎喲，拄好予人先是拄好你喎，Christmas 喎，所以我特別想還咗放。我特別想看按怎放啊！嗰個 episode 我就放一隻 episode，可能了 Christmas 一個獨對予人先啊，予人先攞刀啊！啊，先攞刀。啊，那大媽都予人先攞刀去啊！叫我接觸接觸幾刀啊！ OK，啊你啊大媽小問題，佢佢落句我落葉咯，講予人先 episode 咧，佢就等 Christmas 過啊，佢嚟接落去笑啲啊！哇，笑我人知道。啊！打比方，我聽 Christmas 的歌放聽。來來來，來來來。誒，看你 YouTube 個對吧？補補啊鋪啊了。YouTube 個啊放咧 copyright music。你家己唱咯，嘛 OK 咯。瑪麗叮當鏘，瑪麗叮當。攏就笑著，攏笑著 Christmas 的這 Christmas 的歌攏是笑著咩？攏是笑著咩？欸，我聽著這个攏予我我想著彼個 video 講彼個幾個，伊用幾個幾個查埔倒欲搖鈴鐺的。哦！用伊伊个伊个咕咕鳥叮當叮當的啊！你講著咕咕鳥叮當叮當，我就諗拍叮當。喂，我介紹者，我特別嘅先介紹者，這禮拜咧都好是啊 Christmas，啊是先知哈？Christmas。 Christmas。 Christmas, Merry Christmas. Christmas 啊，頂一禮拜攏聽予人先的，曉攏特別 Christmas 過啊，較等聽，下禮拜 episode。然後一支線去者，做無好事者。啊，所以頂一禮拜攏聽了，啊聽無了，然後攏下禮拜佢就轉來。咱真係買 miss 掉個 episode 咧，就是 subscribe 俾你福建podcast，是你就佇大陸聽 i u u Apple Podcast 啊，還是就佇這个 Google Play 啊，啥物啊，要緊就別 subscribe 俾你福建的節目。了啊，這个禮拜我哋特別嘉賓呢，就是老蕭啊，毛毛菇歡迎。 Hello。毛毛菇到底？毛毛菇到底面腸會酸？伊翕三級片呢？個厝頂啊，看你厝頂，佢看到 aircon。了個有啊老焦啊奧祖比歡迎。 Hello，大家好。奧祖比在衰個咪是正對。哈咪，欸，無你送禮講送禮 Christmas 啊。 Yeah。 Christmas 啊。啊，Merry Christmas。啊，Christmas 咯。 Merry Christmas 是福建話嗎？係。 Merry Christmas 啊！佢常常人講話 Christmas 呢。 Merry Christmas 啦！常常我係嘛講嘅咯，上個你 auntie 哥哥 Merry Christmas 啦！啊，Merry Christmas 啦，然後然後嘅話 Merry Christmas 咯，啊無叫阿無當值咯。我咧，嗰就是按係你 uncle auntie 嘅，我講 Merry Christmas 啦，Merry Christmas 啦。 Merry Christmas 啊，Merry Christmas，我看你佢有跳，我佢有跳，你 Jingle Bell 你聽福建話個。佢有啊老小，但我聽到咧，不做馬音啦，歡迎不做馬音。 Merry Christmas。了個有啊老椒哦 to be 歡迎。你怎麼唔是介紹？你我流啊毛咯，流人啊，講咧個弟弟講。是，sorry，哦 to be 哦弟弟，sorry。係。Happy birthday！哦，啲對話誒，你等陣等陣，我就要停㗎啦，嚟掛，哇！要停㗎啦，嚟掛，咱就要別使名，一名一名名起兩三刀。就咩啲乜？咱就咪就 Happy birthday。哦，birthday，伊唔是伊唔是伊唔是廿三生日就是生日啊！我是跟你講啊，這是我錄音的時生日是12月幾號啊？9號啊？我為特別是9號啊，我是講我生日是9號。你幾號？你生日是？8號。8號哦，Happy birthday，Happy birthday，啊，Happy birthday，歌係聽。哈利扎啲。就歌啦，生日快樂，生日快樂，生日快樂，講好嘅啦，講好嘅。恭祝你生辰愉快，你好，你生辰快樂，調個見林波，調個見林波，年都有個廿歲咧，有個最恭喜你，恭喜你，Thank you，感謝感謝感謝。 OK，就未聽過什麼食歌。呀咯！Oh my god！就笑啦。哦，個淡薄呢。哦呀！แล้ว啊個有陣咧，介紹咧，等係啊，另外就特別嘅邊不不邊嚟過啊，真真是秋子。嗯，hello。歡迎秋子。啊，真係古無對嚟啊！我老豆做早起我困袂醒啊！哦，做早起工困袂醒？毋是，你講你這個做早起嘛，困袂醒咧，我就講按呢換無的嘛。哦，我其實捌做早起。8點早起發嘛，毋是咩？嚇嚇！我來，我為8點醒。你是在這？你是在哪？我在美國。哦哦，7點對對，你8點我7點啊，你嘛轉台嘛？你嘛轉台嘛？我紐約台麼？紐哦，紐約台，哇對對，yes that's right。East Coast，係啦，嗰個話嘛，我7點啊，你問看大粒頭啊，大粒頭啊，早起4點起來啊。 Actually 我無睏過，我也未睏過。我個未睏啊！對馬來西亞台嘛，對馬來西亞台。啊，感謝感謝你啊啊秋子，然後個我個隻新疆，咱們每塊名名名成啊 A 南帕倫，好聽，機會個家己換無？來來看看好聽，看你贏過南帕倫倫倫個咯。你話那好聽就怪你贏哦。來來來，新疆南帕阿咪新疆來講下你名咩？新疆名咩？我都係幫真真，我要聽，你要聽我唱福建話真個標啊！真個標，跳跳跳，唔係我買咧，你叫我阿撇寶，阿咩阿撇寶？唔知嗬，我聽過啊。我聽過阿撇寶，唔知咩阿撇寶被飛機，阿咩撇寶做咩？阿撇寶做咩？阿撇寶我不聽過。台灣魚啊嘛？啊！台灣魚啊嘛，頂到嘅。阿撇寶做咩？阿撇寶。我唔知。阿撇寶嘅炸啊！阿撇寶嘅炸啊！對對。我唔知喎，because 我古早細漢時，我媽阮叫我喎，了我媽甲講是 because 真邪的啊。哦，咪啱咯咯，林柏樂樂樂。喂，天㗎，你林柏樂好聽哦。好聽，林柏樂樂樂。阿伯阿伯叫玲瓏樂樂情。啊，玲瓏樂樂情，佢啦，富貴捧茶咧。係咯，等陣，攏上好一個，哪講哪濟。應該是林柏樂樂樂啊！阿長就係。很啊。對咯，就所以落個媽伊來死去咯。對咯。 OK，job sign terima 了。龍家龍家愛我攏接觸接觸幾刀咯。嗱，咱聽，咱咱我入得唱我這整個標啦，就使海名。整個標，整個標，整個all the way，我慌，一直來了，我跑我。誒，整個標，整個標，整個 all the way，我話壞了是來，那我好 open 是來，感謝感謝你。哇，這喲！我這邊都出你學出你的規律歌了，係咪？唔係，可能拍死。哎呀，OK，來，林柏樂樂樂啊，你到底到底聽到邊個福建的你喏？哦，你頂到講鬼是講個事是講著，特別是後尾吹過。這是頭一刀，這是頭一刀，還是第二刀啊？誒，你這 episode 成放嗎？對對對對，無，你毋是下禮拜放鬼哦？OK OK OK。下禮拜放鬼，我聽個禮拜兩兩啦，下禮拜就放啊。哦，我是我第一介紹我聽的，真久，我古早 S 個你真久了。啊。了，叫我聽。過來，拄好來參，按呢久一個來參咧，你無較早來。歹勢啊！無啦，佢都暗暝好，講緊幾點啊？你如果你阿媽個無困咧，咩？無啦，他那早起娘嘛真早呢，帶去帶啦，帶去帶無啊。哦，你訂來訂去都 try 就一刀的嚇，成個零咧就你訂訂回出咯嚇。嚇對咯，你訂啊嘛嘛零零浪去啊咯，講緊。係啦，諗法零浪呀。浪浪咯。零，你是諗法是零浪。玲瑯，我幾個 episode 了，我學學啷 fix 咯，凊彩咯。玲瑯啊，玲瑯，呢個這邊啊，玲瑯。玲瑯，你阿必寶，阿必寶嘅就啊，阿必寶我個比較笑啊，阿必寶。人講 call 路咩？call 我唔叫我唔學掉。阿必寶，唔係啦，叫你玲瑯啊，好啦，玲瑯，玲瑯咯。使本啦。 OK，玲瑯啊。嗯。你，哎咪啊咪啊咪啊咪，個滷直直笑。你到邊度㗎？就嚟當。當見小到邊個？哦。你到下細漢，到下大漢啦。嗯，嚇，大漢細漢到一邊哦，什麼啦？走嚟，本是這一區啦。這一區啊，嚇，有搬掉。了啊，了啊，你捌拄過我遮人？無。啊，你這新遮來哦。看我，我去我了啦，禮拜五我看我。哦，拜五。了看會過袂過先？會過啥物意思？我聽阿妹滷。哈，妹。 Because 吼，我甲你講聽真久的，捌咧吼。之前我古早的工是別無做條工無通聽的，了講緊換工啊，好線無通講話，了閣插掉聽對古早古早古早的了。哈哈哈。哇！你是真是甲舊年對來吼？係啦，舊年咪是對咯，對啦，我是拄啊嘛。你拄，你毋是曱甴？咪咕啦，我是咪咕。啊，曱甴。曱甴。欸，曱甴有無？無啦，無無曱甴，無曱甴。三鳥四姑五跳，六六小七胖鼠，八虎九鴨。十下、11歲、12，山虎假如無人知。該該線爾，彼個垃圾啊，有人講欲送我，送到馬路送無來。哈有影，這水。咁樣寫個來。哇！我都真正對起我送咯。你講你寄來予我嘛？有影，我袂記。寄到帶加拿大，搬過來這邊個無錢咯。就無無無，伊伊 service lost 去，又寄放進去。欸欸，無無無，我袂記。啊，這邊我這邊我真正是也對起啦，對來。啊，我袂對來啦，我都袂了。我叫予你，我叫予你啊，我叫予，就就講啊，你叫予啊，凊彩啦，去記伊面前不要緊啦。哈哈，無無物愛記伊本啦。 Actually，你 privately message 你 address 我，maybe 我叫你較快。免免免免，你叫你叫毛毛菇啊，我去記伊私人面前好。私人面都記啊，刮查看我嘛。哎呦！善咯。我真看過有啊，真少啦，真嚇啊！啊啊哈，無不要緊啦。有有有，我收掉。啊，OK OK，你 remind 我一下使話？別幫我對時。你第時欲back，你第時欲 back，你 back 先。我甲一個月中咧 back。啊，我 PM 咯。欸，maybe next，咱過過一早錄音個嘛？一個月時，都一個月錄音時，你 remind 我咯。OK，來，當今鈴鐺響，鈴鐺響，整個表，整個表。咱講送禮，人個講咩送禮？想講咱 Christmas 是咩送禮啊？攏平常時拍。你是蝦米暗必須的時候？佮你講伊翕三較三六三魚啊，個。哈？你無聽我一困，咁啊，一困大媽一困。大媽家看了一個查甫行過無穿底褲，無穿褲，無穿衫行過。吳真真，你有穿衣啊？你沒有穿衣啊？講咩啦？見下個你看，沒有啊。線啊，線。你困了咯？無啦。 OK OK，來來，咱講送禮咯，送禮啊，今日就是講生日嘛，啊，哦，佇拄生日人送咩禮？啊，我無開本咯，如果我朋友無甲走呢，一係走了我就 comment 係落音了。要給 priority，我覺得你 topic 小尾一個。我 promise 我說我唔知 comment 走了，我就係 comment 落音先。你話你咩？你當 live 開啦，來。有你 friend 我我開家，我開家。去去去去去家。等陣嚇，等陣去家，我係屌開。OK，所以咱講 Christmas 送 present 啦，生日攏是送 present 咯，送人送禮嘛。了過後面進行進行伊啊，人個送禮呢？舊年咯，舊年唔是有送禮嘅咩？魔鬼紅包啊！新疆？魔。欸，我每攏魔鬼攏知唔知有人做一百日的？一百日是人死一百日，一百日，一百日，是人死到做一百日咩？哦，我看到真濟人做一百日，了真少人做魔鬼啊。哦，我本袂曉，我老老人是講做魔鬼爾我。頂頭是做魔鬼，他那真濟 new generation 的，佮咧做一百日。哦，你上啦，有送做米飯啊？咩咯？上上物件。紅金女做米飯啊？啊，是，不無無，他那一定無興樣啦，做米飯，因有咧送 cupcake 啊，有咧送。我買，你上日送 cupcake 來，我買。我欲食，我欲食阿士冠佮牛奶。紅菇紅菇。對，他那真少有紅菇，彼個個了咯。有咧個，有咧。一單予 KFC voucher 個。啊！我買。我食那是舊年。真少了咯，你愛阮真少了。欸，特別咧，叫做咩？人本叫做滿月咩？伊都毋是滿月，這是滿兩月啊咯。係啊，滿三個月啊咯。三個月，三個月。你叫咩？你叫毋是叫三滿月叫三個月啊？無樣叫 100 days。哦，我本袂曉啊，最近無閣聽著呢。欸，攏攏有聽過哦，攏有聽過哦，人啊人講，讀冊的囡仔袂使食這滿月的物件。嗯，毋捌。無啊，毋捌喎。我的媽講食啊，予會變戇，所以我細漢到大漢無愛食。你嘛食個了？ Oh my god！我看你嘛是較食嘅啥？頂頭的是，食鹹的咯。較濟人較濟人看，哇！啥物物件咱按呢大鼎的物件？無，這是迪奧的好 couture 的。哦，按呢款吼，啊，咱會使來切者哦，來。喲。是人講好話，去看功夫戲啊？毋是，sorry，這邊是你新聞。哦，我想講功夫話，冚機。冚了啦。嗱，我聽到過。我冚伊的麥，我毋是冚你麥，冚你電視機。了，我厝毋是這個人大了嗎？對。你叫我打 headphone，打 headphone 而已。打 headphone 而已。伊伊伊叫你講，嗯，等你一甜乜嘢就去學搞價，我驚。你捌看送禮就送啥物？我捌看咩學個圖？對，啊迪奧。哦，哇！這本我愛，這本我愛。 Oh my god！我我愛。當今學啦，他咩最？當今 Dior 啊，昨昏頂朝我頂一禮拜我去 Denver 嘛，睇 Denver 有一個 Dior 的 show 啊，特別我無去看。我對一個知。你個送咩呢個？我個我一個倒位車，有昨昏人送我。哦，個未開過啊？啊，我倒位車唔當去騎。哦。我正正落雨條。哦，OK OK OK。你講講下啦，別人咱咱送啊，咱講 Christmas 先啦，先是當今時我也無當節嘛。啊，也無當節時，這麼是咱送禮吼，也無當節誒送的禮個佮送咱入新厝的禮個無相，佮交應的禮個無相。咱先講，咱先講啊啊，這個先淡無當節送嘅。 Christmas Christmas 佢就是送你愛物件啊。無，唔 not necessary 啊，because 你看你做工那邊有蝦米咯，sometimes 是伊個送你 white elephant。有咧是彼个上個 Secret Santa 了，Secret Santa 是送你愛的物件咯，了毋是就是 gift exchange 有一個 budget 咯。哈哈，我攏欲做啊，下禮拜我閣欲買個物件。伊個是送 budget。送一隻你過嚟，本來福建的過嚟，毋是本來福建係幾時來過嚟？樣毋知。比較 appreciate 嗬，人。對咯，樣你比較 appreciate 啦。送一隻 chocolate。較濟人不是買 chocolate 的啦，才用嘛，gift exchange。無爽的 chocolate。 Unless 是鐵頭，我人是 Secret Santa 啦。我人是彼个 white elephant 啊，你開啊吼，一過包你開你去行行咧是人會使搶你的，哈爾。哦。抽 number 呀，抽抽號頭，抽號頭的。抽號頭。哇，人會使搶的嘛，對。啊，對，特別伊物件使搶三刀爾啦，第三个 owner 就收的。好啦，嘛無爽的，看有時你愛先你唔啊，搶。就是咯。嗯啊，特別你就搶，你會使規經過的。我是用咱嘛，你上無通經就知啊嘛，你愛。你毋知是啥物物件哈？啊，哦哦，佇哦，準備講咩？我是用彼个啥物叫咩哈？叫彼个 dice 啊。哦，豆啊？豆啊，可能兩粒哦，得得得，愛兩粒夠趁經。哦。兩粒咯，你添兩粒啊，予你經你愛物件咯，下底邊個來個再。你會看著是愛啥物件，是共你包掉。你包掉的，了你弄弄兩粒咯，兩粒你就有關經咯，你經予你驗掉咯，了人弄你隔壁若總弄著兩粒，伊有關行路的。你行路你毋知啥物咩？毋知蝦米本來講下我愛行路，係行路咯。切，毋知搶咪鬼咯。哈，無無搶搶的搶到尾尾，甲了咧吼，一個時間了吼。都在開。啊，就是伊的物件，了你無趁就無趁了咯。哦，你是講你使騎兩里、三里、四里、五里，會使遐？哈，我是講坐了幾手咯，了你使行別人的，你使行人的，了看你，你敢若弄著兩里啦，共通經爾就，你無弄著兩里啦，你袂使經。哦，我人是佮了人趁一份的。哦。一佮人趁一號頭啦，然後就人抽號頭，你特別抽成第大號的號頭咯，因為是一號算起的嘛。然後抽著咧，說60人內面，你抽著60號咧，你咪是後尾一人趁經佮了人的咯。甚至是有個人攞講一號，佢使規抽過一刀呢，佢使去搶過一刀。然後你第無好的就是啥第五里啊，嚇，你看第無好的咯，第二里啊，就是你流產啊，蝦米物件你就開就流產你就開，開啊人愛搶，你就知是蝦米物件去搶的就。然後搶三刀咧就無啦，後尾第三刀人就趁燒啦。了 OK，來佢講送真正是送，蝦米蝦米物 OK，咱講第無時間先燒條 Christmas 燒條蝦米物件？Chocolate。古記。喲，我頂晝暝話家己食了幾滴的古記。袂。我做咪生咗，個個係咪私人？係咪私人奇奇怪怪的 shampoo 啦，種物件鹹嘅。你攏捌 try 過啊？樣有个人啊，誠衰咗，樣 exchange gift 這是裝啊，這是玲瓏啊。嗯，對，玲瓏。哦。無有个人樣誠衰咗，樣樣 exchange 哦，講好了，樣毋是去買咗，樣揣家己厝買的物件，吼，哇，same same 這邊的本有本。你你做會厝裡呢？我是做袂出。啊，有的人閣去彼個二手的店。袂使講，袂使講來。係，袂使講。 Hello。袂使講是嘅。我咧，我是記得咧，伊個爸爸爸燒的物件，較無愛的物件。你若是你按怎知？伊若是講無開過嘛，不要緊，你都毋知。我是袂記，咁擺看鴨會知嘛，知啊嘛，所以我是錢也無是假啊，然後後尾就錢也濟啊，燒也濟啊。過包過。嗯，regift 過啊。我係 regift 就好嘅噃，我 regift 我一 set，無我一 set regift 比較無開過，本來時候我有成個一個 ice cream maker 啦，然後一個有一個彼個啊咩叫咩 Ninja 咩 mix 嘅 blender 咩 Vitamix Vitamix 嘅 blender 無用過。哇，真好呢！我個一個彼個啊，伊隻 alarm clock 你看咧，伊 automatic 伊家己自己開火開火，你慢慢車，Philips 啊。哦哦哦。誒，咱咱今年小換啦，就。今年好爛一頭。有線。唔係唔係，我愛彼個 Philips 的火。哈，Philips 的火啊！伊伊隻 alarm clock 車是慢慢開，慢慢開，慢慢開。我無開掉過，記得我聽到啊一個。我毋知想欲寄去予人去，阿免想去。哎呀，John，你彼個彼個火慢慢開的，會使 for housewarming 嗎？不會使嗎？係咯，嗬。 housewarming 無人無人打打你 mixer 不會使啊？係咯，嗬，mixer。你彼個 blender mixer for housewarming is a good gift。對對對，特別我就無人 house warm，當叫你冷 winter。聖節本使送啦，送聖節唔要緊啊。我我是第一部是家是是通 candle 啊。哦，蠟燭。 candle。啊。 candle 本 OK 啦，candle 有佢水水我就自家啦。一般巴利啊嘛送。你上咧上路係蠟燭店嘅隻鴨做鴨隻鴨嘅咧。講嘅鴨鴨。做鴨係啲條嘅，其實點樣買？無帶就使用嘅。啊是去聖安就使用。係啦，白蠟燭啊，隻鴨。菜。食鴨嘅。啊，咩是菜？我白蠟燭是你人死嘅先飲嘅。紅嘅咯，紅嘅，紅嘅。紅嘅是舊型是在點啊？嗰一個位。欸，就這樣睏起啊！I think 毛毛菇睏起啊！咋？無啦，我都這邊啦。我聽到哈就這樣，哦是 Alex 啊。無啦，呢度無出聲。我聽到人咩？無啦。咁我是擼來啦，毛毛菇啊頂。唔是啦。 OK，啊，了啊毛毛菇你見談啦咩？哇，無啊，做陣捌燒過啦。啊！咩職業啊？無啦，都無無講正正，無正正講，無正正的，無正正講愛去想愛彼物件啦。嗯，我愛啊，攏愛買予我。哇！我猜過我愛咩物件？來了，你愛啊，你愛 iPhone 你愛愛你 Apple 大物件啦。 Specifically？誒，我你有啥物物件哈？等下想想想者，新的啥物？ Apple 有會。無，毋是 Apple，毋是 Apple。毋是 Apple 啦，你愛新的 iWatch。我有啊。 iWatch 就有了嘛。 iWatch Apple TV 啊。毋是 iWatch casing。對。免啦，買買 OK，我講下，我講下，我這個物件好嚇，是啥物事？這個物件咧，我猶未有過的，了我誠愛，特別我毋敢開你買，所以予你知 price range 啊，咁子。我應該是真貴哦。來猜講是真貴哦。猜看。哦。我是講咩？你個無過啊？我猶未有過。我毋知我無啥物咩 Apple product，隻久啊無你下面個有毋是啊？隻久無啊，我無是呢個。欸，是我。你愛咩？伊個，你愛伊個 MacBook 哈？我有，我 MacBook 有，我有 MacBook 啦嘛。我 iMac。無無，毋是我買 iMac。伊愛鐳哦。無 Apple 咧，我想看啦，無你 recently 出無落久爾。 Recently 出無多久爾呀。啊。愛爛啊！亂都唔講。哎呦，幾若個 product 係買 Apple？唔知啦，無想你係 Pro。是毋是彼個啥物啊？叫咩魚啊？啊，robot。毋是毋是毋是，iPhone 啊，Apple 較早的時有一個，我有看著誠貴的，我我叫啥物魚啊？哇！哎呀，你本有的啦，這個物件。我有咩？我貴達啦，毋是不不拄買用。不拄買用你有啊？哈！iPad。我我 iPad Pro。你 iPad Pro 嚇？啊，我無，我 iPad Apple Pencil 拄。閒咯，你。都貴啊！Apple 店，你去 Apple 店啊？你舉你 stocking 去 Apple 店未店啊？望望看看望會著。我愛哦，我個上愛，特別個上貴毋敢買。嗯，貴本啊。明年明年嘅買明年。你你愛你愛 full spec 啊？full spec 嘅都較貴啦。你講 full 啦，一半啊，我講。我閣比一半。我愛你大禮啦嚇。大禮啦，就對。大禮了啊，大禮了 256 個啦，免免。哦，256。免 one terabyte，啊 512 512。啊。baru Thanksgiving baru Thanksgiving 過無減價咩？無啦，新會無咩減嘅。新會無甲你減嘅，減你舊會予你減。嗯啊，這是呢就達到 Apple 無無無 Black Friday 下面咁無。啊 Black Friday 考咯，攞八。啊，線。 OK OK，來浪時浪講啦，愛未今年 Christmas 浪愛未裝愛 wish。誒，無無上好事嘅喎。啊啊啊啊啊啊啊！彼條 jacket，彼條 jacket，我想到彼條 jacket 了。個在 Burberry 啊？無啦，規隻 Burberry 啥？我我爸開咧印刷字工廠。我想 Burberry 是你爸開。 Sorry 啊。了了了，你買咩？我愛我愛 jacket 呢，特別我家己買去啊。誒，其實你話啥？你話啥？咱成日派買物件人，就是我本來可愛物件咧，吼，我是愛你已經買咧，咱若是無買就是講誠貴，政府買俾我誒。對，較鮮呢。哎呀，我閣無 sugar daddy 咧。啊，閣無，就是咯，人該命苦爾。鮮。搞鮮哦。該命苦爾，同樣欲像金包銀。無我哋無時間，Christmas 哋無時間是嚇，我頂早是蹛加拿大時嚇，哇！我再講去加拿大啊，哋無時間燒掉嘅。佢喺上到加拿大無嘢無燒掉啦。毋是，係啦，講係咪講幾年前事啊？啊，就是燒掉嘅物件吼，伊你是你厝用，伊是你partner 送你啦，特別你送伊嘅物件，較就是伊 personally 自家嘅，OK。你伊送你嘅物件咧是厝內內面，敢若人大大細細公司用甲了的，哇！真係 hot 呢！回補我共你講，彼個有影是人拍亂亂亂，我講。先咯，買咩大啦啦、大哥啦，好啊！一个開一個目睭，目睭直直上，直直上，直直上，上甲掉天天哇！了，咁淡薄目睭白。春白目了咧，人袂拍甲落來。欸，我有我幫你夾買呢，我幫你夾買，予我翁 Christmas 把買予明春寶。啊，明春寶 OK 啦，唔係無講甲了啦，因為我買誠濟，誠濟，細細粒，細細粒咧。啊，明春寶誠貴啊，明春寶。係啦，莫講啦，你話。我較基本通困啊，特別藝術家，藝術家，了特別我閣看看伊愛啥物物件咯。嚇，就是啦。別人別人咧。攏小愛咩給你？成都。哦，成都啊！我 commercial 成都，成都，還沒成都啊？對，commercial commercial commercial 成都做咩事？你家己欲寫太都太鴨嘅燒啊？太濟物件啦，無。太冷。成都啊，真係濟物件。啊，過年啊嘛，燒年會嘛。你成成都真係濟物件，你是唔是早擺買幾隻牛來燒的？無啊，我厝我啊食得濟彼個啊煮飯彼個 bone broth 物件了嘛，我食濟物件，我燒個了，我有來外口有一個熱水了，但我愛燒一較大個彼個 commercial type 的煎爐啊。 Oh my god！哇，貴哦，commercial 面都貴哦。貴咯，2000幾哦，你知嗎？嗱，隨你翁啦，隨你翁嚇。你翁啊翁來。誒，特特特特兜講你幾貴物件，就叫你去 www.bamantan.com 啊。喂，浪浪。伊 www.wll.com 會浪浪嘛？嗯。啊啊啊！這個啊這個咧大粒頭路會有 present？大粒頭人是舊年啊，唔係唔是我啦，應該是大粒頭，大粒頭嘅事應該是大你粒頭未困過嘛？就去一直哦，我哦 mute 掉，我 mute 啦，我無 present。你愛咩 present？哦，我愛咩 present 啊？嚇，嗱，先講 Christmas 啊，你愛咩 present？你 wish list 到底你 present？ Actually 我無 anything 我愛。嚇呀！所以我當今我欲送你 Santa Claus 來啊！喂，大粒頭，我欲送你，你愛咩物件？ Actually 我無 desire for anything 啊。哇！Hello，你係想被掉的喎，就你呀，你冇講啊！Oh my 我冇 god！Oh my god！好嘅人！Oh my god！嗯啊，閒咯，你看毛毛菇啊，你 T 恤，你 T 恤，It's not 好嘅人。Mind you, is in 你你知話，it's not 好嘅人，but it's just that 你你你一個迄個一個迄個人，你 every time 會你刷去甲刷來，你得想你物件，all these things, it's just 麻煩。So 你 come down to bare necessity, bare necessity。你使成日講你愛物件是一 OK vacation 嚇，對其實來你可以使嘛，飛機單嚇，對去去食飯嚇，你可以使嘛對。咩？Not necessarily 是 material 物件啦，physical 物件。你使講啦，OK 啦，每你愛物，哦，我飛機單對馬來西亞嚇，咁咪使。我就是物件較 practical 啦。Vacation 去拖 one week，and then after that 一條小，哇，one week 你開這個你個了，唔得，啊無無得嘅。無上 priority 都無咩物件。OK，next 嘅影聲來燒起來旅行玩 budget。毛毛菇來啦，看毛毛菇 budget 好玩本咯。你買咩？成個 OK，當你上落去啊，多 in 啊 Europe。唔係啦，我講緊講，我講緊真係講 sad 咧。哦，未講啊，阿毛毛菇係咪咁買不要緊，你啲數就去燒。嗯，我知。我愛，我愛八點鐘就好了。啊，八點鐘。哦，八點鐘。八點鐘。八點鐘困下。無好看會到。哦。OK，我寄翻位 iPad 我好了，我寄翻位 iPad。欸，你我俾問你老實講，這 I mean 這是真正誒，真正 real struggle 啦嘛，這是你你有直直 still 往時想到，有啦， vision，特別特別你 cope 這你 cope 過，I mean，哦，咪講啦，袂使講了，pass 別人，嚇，袂使講啦，袂使講啦，別人別人。愛愛講這個物件，歡喜的袂使講的，袂使。係啦，這歡喜的啦。我我我講我都無歡喜啊！我其實我是真正真正 proud 甲你的咋，我甲我甲我這邊的朋友誠濟人講，伊講，哇，伊講按呢款的，有影是一級棒的人來，有影是夠夠勇敢，夠夠這個，哇！我講很咯，伊真正真正這個無通講呢，這個。咱咱你，I mean，你的 fact 是 fact 啦嘛，對，but 這濟人 accept 啊，這濟人會去 face face 伊的這個想象的 fact 也好，有無相的辦法咯。了，你你無你毋是逐逐人會做緊呢咯。even 我再講 call，I mean still 你 you know 激心無歡喜相愛，這個是這是 reality 來嘛。but 啊，你會你會毋是逐逐人會會會 cope the same way 你 cope 的咯。佢只是個食風啊！嗱，頭一搏，頭一搏來啊！不要緊，不要緊，我對去掃路。感謝感謝。嚇！我對去我咁去掃路。感謝感謝。嗯。嚇！我知我愛蝦米啊？嚇！你愛咩？我毛毛菇講伊愛半點鐘爾嘛，對毋對？啊哈！我愛。紅毛毛菇逐逐日半點鐘看著毋對。哦，啊，真衰咯！敢若人，敢若人係逐逐日半點鐘去。嗯，逐逐日半點鐘，你講你無，你無，你買蝦米嘛？半點鐘。特別我欲共你講，逐逐日半點鐘咯，every day。360個日半點鐘。你學你學這濟人啊？I mean，咱甲咱同樣咱講一個 wish，甲咱咱再講無，伊 realistically percentage 是真嘅，but 你 impact 到別人 through 邊啲福建啊，你講你故事啊，你特別講你鬼故事啊，你講你幫佢幫助啊，輕輕鏘鏘啊，你是做學者一人真歡喜啊，所以你學者一人，你 gift 俾人，你個叫但是唔知個本啊。嗯。So I pray Christmas present 就是俾毛毛菇。噠噠噠落音，噠噠你噠噠鬼節都會來。 OK。了個有啊，微微娃娃你微娃娃，你來啊？聽有。有，你對到厝啊？2年後啊，對到厝啊。欸，你話唔知你放去新加坡咧？有。你話你放去新加坡啊？D C。咪路咯，你估個夠厝嘅。厝咧，because 幾個故事我都無愛故事講啊。啊。然後來，你愛咩 present？看，我看 you，了了了，問我對來啊咯。來看你愛咩 present？毛毛菇，唔是毛毛菇，明明毛啊！啊，你愛咩 present？ present 啊，無想過喎。有攏得了咧喎，OK，好啊，啊，了個有啊啊，這咧嚇，我哋你老了講咩 present 個？我哋都，哇，哇！你講直接講問問啲人嘅愛情咯。咱特別看，咱特別 balance 嘛，媽媽毛毛菇講啊，你咁動啊，哦，咱特別 balance 無，你談心唔嘅來講啊。嗯，伊無你甲伊無你甲開開一個物件去呢，我愛問伊個。你唔係咪一個一個？這是人送的喎，不得對我是。哦。來，你愛物件？嗯。這個啊，這個新的 laptop，有冇到？哪來啊？Apple 係對個字。無啦，無無無無無無無，未我我未關是用 Mac 啊啊，這這個新的 laptop，然後你 laptop 幾年啊？啊，無過年咯。哦，對，應該啊，應該啊。係咯，然後啊，個愛咩？無啦，你後邊我 laptop 我嗱你先。 OK。個人送你啦，哈 Christmas 個無家己買家己，就是咱肯定我不每個家己買家己。我知啦，我知啦，我知啦，我想到了。哈，咩？我愛買彼个 Osmo 啊。哦，你打你 virtual reality 啊？Osmo 是 virtual reality，係咪 Osmo 係咪？哦，你是你 hand Osmo Pocket 啊？Pocket 把你伸出嚟啊？對啊對啊。哦，係啦係啦係啦。你啊，特別伊無咪 wide angle 啦，我唔知會接哦。聽講有嗎？wide angle 咧，你就買你啦，你就買 hero 甲 wide angle。欸，特別哦，欸，老實講，Osmo Pocket 啊，Osmo Pocket 啊，伊個聲無咪水啊，定？哦是啊，你去看伊 review 看。你去看伊個這 YouTube 嘅 review 咯，了你我去看你其實嗱，伊 compare Osmo 加，I think 伊邊加啊，I think 伊是成個是 Hero 啊 7 啊，啥物我袂記啊，300幾塊本啊，Hero 5 啊，你去，你欲做錄音是欲做啊？GoPro 啊，GoPro 先真正好用啊，伊個彼個。啊啊！伊袂準的啊，伊 stabilize optical stabilization gimbal 哈，啊 Osmo 就是 gimbal，特別伊這個伊講的啊毛毛菇是伊是到南邊的 stabilization optical 成個 iPhone 哈呐，嗯嗯，OK，I Osmo Pocket 了啊，這個呢？啊 iPhone 啊，啊？啊，係咪 iPhone？ iPhone 冇愛啊？係啦，我差唔多10年一路冇用 iPhone 啦，差唔多。你冇 iPhone 啊？是你攞你本愛啦，幾好。那就你驚啊！你講嘅談啊啦，談先。我驚我驚 iPhone 較好啊。 iPhone 成我你使用 iPhone 用嘛？iPhone 做 Osmos 用，Osmo 用。啊，玲瑯玲瑯愛咩？哇！啊，嗯，無想到哦。If 講有啦有啦，特別你是應該是無咩可能嘅。我想，我你再講我想嘛是無可能。彼個因為我有摩托的，我看到有當時人看你搭電摩托，哇，啥個搖型型，反正個上尾頂學。哇！你是個搭電摩托啊？我毋捌搭過，我無學過，特別我想到哇，有當時人看，哇，啥個搖型，個爽呢，特別笑咯笑。你無係咪哈利戴維森啊？無啦，無你驚死人啦。喂嚟啥？一張 BMW 獨獨啊 BMW 嘅。會使了啦，欸 BMW 一部本懸的人矮人的嘛，所以懸的靠個無呢懸，靠個無呢長，所以買彼個矮好啊咯。哦，你咪是每個都八咯，個都八咪是要打敗。伊個應該是懸的咯。我唔知啊，唔知關嘅，特別伊是打敗人啊嘛。了哦，等陣我未看啊，這個咧手機。哇，我唔知我愛咩啊。攏覺得較好面了，計摸腳。我愛咩？我家己買較好啦，佮人講啊，人嘛是袂買啊嚕。哦，我愛聽，我是愛聽看你愛咩。OK，家己買家己 present。我無想哦。家己愛啊咪咧是免 present 的，anytime 看到暑假就買了的。係咯係咯，係咯，簡單啦，disappointed 啊。我就係講 OK 啦，Christmas present 咧，先啦，朋友請你去啊 Christmas party 都袂買啥物件去，我真頭殼疼你知道。看伊暑假啥物咯？嗯哦，你先話咧？擼 Anything Apple 嘅物件嚟。很啊，買買 Apple 買一粒蘋果好啦，有的是咩 credit voucher 是買 gift casing 卡好咯，好啦咯。買買我會在掉，買 casing 好咯，好咧 Apple 嘅 casing。要我買喎，我冇用 case 買喎。 phone 嘅 casing，我買類 iWatch 嘅 casing 啊。哦，我個無時間用 case 喎，我冇用 case。欸，我頂就成日看你買物件人才驚吼，你買啊，你若啥，你若啥，哦，是真好嘛，你買買予咧人講，哎呀，我買。嗯。較麻煩啊，啊無免啦，咱一頭免送人 gift 個應該一頭 Christmas 就是。送這是啊咩 gift 卡咯？送送囡仔呢嘛？ gift 卡啊，囡仔攏囡仔送啥物呢？囡仔凊彩送呢。 Toys 咯。咱老哦，囡仔第艱苦啊，伊囡仔有無實在，動咪動啊。對本啊。哎呀，該善了想到，特別囡仔攏攏會記攏細漢時攏捌收到過 present 是第一暑假啥物哦 I think 我人嘅 generation 哦，人送啥物 gift 啊，本是看到嘅看無目睭，趁那囡仔無啥。係啦，嗬，該夠驚哦。我囡仔吼，予我啦，我 normally 咧較較用有用啦衫咯，如果按怎就穿啊。哦，特別你送囡仔衫先，真 disappointed 咧。啊，囡仔 disappointed 啦，伊爸母是 OK 哦。啊啦，你送是你送，你成日你送爸母啊，送伊爸母囡仔的衫。啊，用用是嗰啲啥是送送我，你送囡仔送衫，第用啊，jacket 啦，衫哈物件。你成日講成日拗啊，你看你物件咧拗㗎。 Yeah, boring 咯，送啊，佢送墨啊，人哋厝大把墨啊，佢墨到。一隻水嘅喎，特別隻水嘅喎。喺裏邊哦。一部使。 I don't mind the Starbucks tumbler 啊。 Those collection 嘅 collection 嘅 mugs 啦。我講咱是是 collection，但我冇是冇 collect，but I don't mind see 到佢because since 我 always 成日去 Starbucks 會使用嘛。哦，你看咪去 Starbucks 係使用嘅你拗。哦，啊，因為嚇又又靠我啊，哦，又靠你好多嘛。我當佢冇買用小姐，你咪 disposable straw 嘛。啊哈，對對對。我用是 Your digestive system. Hello。啊，你知我 US 啊，伊毋是有一個研究咧，伊出一條 list 啊，伊講啊，對伊人對伊買收到的 present 啊，有啊有啊，冇啊，你講下。哦，伊講頭一項就是 tumbler 咯。啊，你學你學，unless 是 Starbucks 啦嚇。 US 的人買是 tumbler，然後我愛喎有啊本是曉好像是。啥啦？嚇。你特別無你看裝飾品啊，cosmetic 啦，咧，了後啦，那款的，咁咯。你一個邊個？我上頭我買咩啊？有有的人，我毋知我的同事收幾個，咱就出個收 wine glass。哦哦。有陣時是啥 hostess gift 呢？是啥細細號你呢？用蠟燭啊，啥物？wine glass 特別收貴貴的啦。啥物嘅？買酒咧？glass 啊。哦，wine glass。買酒一罐一罐。嗯。那送酒咯，地用呢，較濟人嘛是送酒的。你送酒後生啊，normal 人 OK 啊，你拄著彼個正厚啉酒，等陣你買錯時個哇，反正你買反嘅酒，不是一個 problem。很可咯，有較賤呢，較賤呢。你講 OK，你較去買啊？哦，包數 gift card 咯，American Express 嘅 gift card，還是 Master 嘅 gift card。 gift card，gift card，啊無我 cash 較快。紅包啊！紅包啊，還是 Apple Pay 啊，我會使啊。Apple Pay、PayPal。哦，轉轉，攏彼邊 in US 啊，攏有彼個 practice 講，especially 是人舊因的，也有彼個 wedding registry 啊。而且而且我是真好嘅 practice 啊。對對對，但你愛嘅物件，rather than 講，you know 人俾嚟是 repeat 啦，或是 something。啊哈哈，對對對。咱來解釋起來就毋知逐逐人知哦。咪是美國愛夠影響嘛是你你少年人啊，就其實你想我人國夠影時啊，是你老遐無咧啦。了啊，我有哦，紅伊伊你是 registry 是你去去一，either 你是去伊家己的店，還是你一 service 咯。啊，你愛物件，你去揀揀揀揀揀了，讓你 guest 了會使去你 registry 看，一樣買予你看咯。啊，你買一頭送去你厝，還是買了家己上伊人寄予你會使哈？人無呢可能，人較現實啊，人 cash 較用嘛。 Baby shower 唔是 cash 較用。啊，baby shower 嘛是有。啊，baby shower。美國的無無無無酒樓彼个滿月的嘛，所以你頭一个囝就 baby shower 咯。我頭一個囝呢，後面就第二囝。啊，哦，unless 你第二個囝離開七八年啦，啊，七八年啊，啊，伊佢就予你做，你 friend 做予你 baby shower 咯，registry 咯，哦，無，我是頭一個囝呢。 baby shower 咪是較 practical 過啊啊滿月本滿月你愛你獨立啊嘛，你就欲開物件。你較早是做滿月咯，其實我滿月係 before 生時做啊，滿9月是。 Baby shower normally 樣做一個 party，either 佇 office 還是佇朋友的厝，and then 袂使佇你厝的，佇朋友厝，and then 你去彼邊咯，and then 樣 basically gather together，bring some 淡薄食食啊咧奶啊，彼物件啦，and then basically pass around 彼个。這是你朋友做予你的，係毋是你家己做的啦？啊，袂使你家己做，是你朋友做予你。哦。嗯。就是 colleague 啊，有哈呢，伊around 你愛生時啊，8月尾9月時啊，你點正？要要要啊 set up 你 event 咯，你問你，你問你講你 register 就得咯啊，先寫起來咯。啊，黃馬啊，面包 Beyond 啊。啊哈。了，OK，所以咱若是講人啊，人。攏家己上個講，even though 伊會送予你的物件是細項，特別你欲誠歡喜收著的啥物？我有。 Diamond ring。有，很難 diamond ring。哎呀，貪心，你欲送拄是 diamond ring？見到見到。 Practical。哇！你就是其實欲送我，你送我之後，我其實無歡喜的。我係 chapstick。啊，lip balm 哈。我 lip balm 其實後我本就歡喜。我 Christmas 時哇，包 stocking stuffer 就時我就歡喜。嗯。你我一時幾用嘅嘛？我我我咩嘢做好咯係咪？ Winter 無 winter 會用咩？無 winter 本用關事啊，死啊，吹臭啦！啊，我我我無 winter 本用嘅，我成 after 我變出去啊，咪個我就隨就只打就咪就咪磨。Winter 較濟個咯，winter 就磨較厚咯。嗯，磨較結啦結啦。係啊，啊無會裂嘅就聽。係啦，你哎呦，老灰啊！啊！我是正正去咧。較水嘛，你無看人在夾夾到這裡去拍 bulldog 是啫。bulldog bulldog 去拍 bulldog。啊，到了頭。 I think 你來我我這邊嘅位你免用了你包。水做乜水？伊 humidity 真係懸啊！欸，我我當咪你小本用啊，please。我當咪。哦。I think 我係 lips 關事啊，人講你用嘅一道啊，你反正都特別用。啊，OK OK。特別無呢上啦，我到這邊啊，winter 嘅時我直接話，baby 拍底三刀，二刀啦。嗯，過分啦我。你知啊？裝誒，裝講話，哦，手指，手指，伊手指是到佇 New York 嚇。 I can go to Federal Hill anytime. 啊，過分過。咱敢聽講話，這是咱 Christmas present 聽人講話。我的翁正搞買 Christmas present。哎呀，梗係係興學呢咯！我特登拄著個了戇戇嘅表弟唔話，氣到死嘅，死咯！嗯啊，歹命。我伊是講買大大份咧，特別伊只伊只到尾只有心嘅，伊只伊只伊再講，OK，我知我未買咩物，我知未買咩物。嚇！我未曉喎。我喲，你成個我見到佢講講。啊！我未，我毋是未，我是講，哎喲，等我。我毋知講是是行愛物件，啥物物件，我會想問看，你愛啥物物件，後來我比較研看啊。哦，我係聽國家國家好咧，做陣問無問，伊講話我表弟好，我毋知買咩物件啊。你 cash 啊？佢而家去咪會使？啊，你而家去時啊，少少呢嘛？閒咯。我我你叫人去買咩？喺啲講嗬，就就你講嗬，你家己去銀行借鐳，我就want share account 啊。極死！哈，極死就是啦。哎呀，特別不要緊啦，若是我，若是我阿牛講你家己去銀行借鐳買 iPad，特別我買啦，那貴我買我我心疼。伊的鐳我們心疼。我心疼伊的鐳，伊本都好我不買。我感覺是心疼家己的鐳較濟喎。我家己鐳，我家己鐳個無咧，我較心疼伊的鐳啊，其實。嗯，心疼伊鐳，because 伊真正伊真正 generous，所以我我真心疼伊鐳。我家己想講，我愛啊愛，我特別要買，我家己是我家己的嘛。你伊伊伊看到我愛物件，伊往時啊無夠，伊本本成日又要揣辦法俾我啊。嗯，你看啊，興學咯，你看你人。一線鳥，我命在歹個結果注意啊！無發生，特別揣到無，發生一個發生一個毋是食好嘢，就是食好嘢就好啦。免講好嘅無好嘅，愛一個人咧，伊知講你你需要的是啥物物件，啊，彼就夠了。我我我我愛啥物物件爾。伊愛愛伊人免免 Burberry 本，愛我需愛愛需要知講啊，我我捌你 at the moment 捌你哈有這個心講。哦，伊 suka 這個物件啊，咱去買，咱去買予伊的款哈。所以哦，伊 suka 伊 suka 食啊，結果就禮拜三食，啊，買邊個 gift card 無出來去食按呢款。啊，按呢款就好了，我真正歡喜本了的。你免講買啥物 Burberry 啦、楊小玲啦，啊，你物件免。你愛細心啊，細心啊。哈。細心啊。我無，欸，我一落來，一落來，按呢款按呢，兩三個 relationship，個了無會講講的個了。了，咱弟弟。咱直直出，直直出，直直出了，咱收對個了物件啥無物件咧，天咯！你 lodge complaint 啊？一道的是第落的咯，一道的。嗱，坐我邊啊，你卡卡講伊本落本啊，有人落，有領一世人面本來落啊，是袂用嘅啊！佮你講啊，Valentine's Day，伊佮你講明早我正無興 Valentine's Day，你免去想這啊，無無無無無做半項本，啊就講啊買淡薄花，肯擺到厝，你看下，喏，了嘛啊，我伊甚至我送嘅物件咯，咧我甚至時吼，嗯，林拍兩粒無，嚇。伊講伊毋知欲食，伊毋知欲做啥物物件，伊毋知欲買啥物件。我講買本啊，老實講。無啦，我講你凊彩買啦，我嘛是歡喜本。無你有這個心去買這個物件，我都歡喜了的。啊，問題是伊連彼個心，閣無愛去買彼個物件。啊，你看，來講啊，按怎？我講凊彩啦，帶我出去外口食。我講愛我家己提提起啊，咱咱出去外口食煞啦，去外口食，食食食食一頓啊，無啊？哦，伊是啊你，哎喲，歹命。伊是彼個你，你會想彼個成個講被。欲欲啊，欲帶你去特別日子，欲帶你出去食是毋咯？你欲食咩？你無想講共你 plan 好了，小辦法。嚇，無無無無，伊講啊，我帶你去第第你你第 favorite 的 restaurant 食。比我毋知你是 favorite restaurant 食咩？有啦，伊知的嘛，伊直直知的，我家你有錯。啊，你嘛較好啊，你嘛有心咯，知你 favorite restaurant。伊知伊知，特別伊無帶我去，伊有是等我講的。哦。嚇！這邊人是按呢款的，你無出聲講，係無出聲你的。哦，阿莫迪。嚇！伊毋是阿莫迪爾，是這邊的人爾。哦。來，第二毛，一個你。阿頭啦。阿頭啊。講伊講伊啊。啊！伊就梅女啊。啊，這個不都馬用咧，不都馬用。人送你啥物物件？你歡喜細項細項本好。困去啊，袂，應該是困去啊，落來。手機咧？啊？細項物件送你會歡喜的？嗯，我我我彼時需要的物件。你需要物件？嗯，就講講哦，我欲買啦，比我歡喜。買咩？你問我啥物？我啦，是我無咪聽著伊講，我聽著一對一對嘅。robot，係 line 無咪清。嗯，我有時本聽袂著攏講話。哦，嚇，當今我聽著啊，無要緊物件我都聽著。無要緊就對對對，要緊就對。我講你你人生你細細項物件，係咪你本 appreciate 啥物？毋知是毋是無咧，我想袂著誒。哦，攏敢若敢若，咱有可能直感覺一個時陣單咩，毋食有物件敢若。無，我感我感覺是啥物怎，應該是 nineties 過後的囡仔閣有想過按呢濟物件。before 的 before 的 before 的 born born before 彼個 time 啊，因為你舉啥物你就誠歡喜咧嘛，你無去想講，哦，我愛這個，啊，我愛彼個，我愛彼個，無，咱無講只只去想講，哦，我有影 suka 較 suka 較 suka 彼個袋爾，無，咱就欸，啥物袋？咱有去想按呢濟咩？無嘛。啊，after 彼個彼個 era，人家 maybe 人家有想著講。想好命啊，無樣，但無樣，樣樣是咱是啥物生日啊，Christmas 啥物較有有機會趁 present 的。了樣是愛物件做做做到有的啊，什麼是才叫做想樣 specifically 愛物咯？無本啊，咱生日貓直直收著的。趁趁人包。咱個就是咱無有有有啦，厝內人就包啦。嚇，紅雞卵兩粒咯，了了。那是你諗下咯。那同學對你較好的嘛是包幾若包咧咧課咧咧咧咧抱啊，予你按呢款咯。哦，哎呀，趣味咯，哎呀，趣味吼。你看嚇，這這水了。哎呀，佮自家這邊爾，rubber，哇，rubber，個個個奇奇怪怪型的。嚇，哎呦，無，我頂歡喜的物件是收著咩啊？Pencil box。啊，pencil box 我真 suka，我 suka 彼一種 pencil box 啥物種？彎兩個萬能的，哎呦，夠 sharpener 的啦，呢個 button 掟嚇，啊，掟射出來，嗰隻碰鏡，對對，你個好料呢，嗰隻你暗掟，你掟下佢斷開起來，你看那邊個咋笑？哇，你用一隻鞋帶啊，就你 try 講見，你 try 買講見，這個 pencil box 上講見囡仔看。人無路這邊來定邊啊咯，伊係個對路啊，這邊來買啊，你買一個 iPhone 予我咯，佢講。你買 Walkman 予伊看，看會曉用。 Walkman 係咩啊？我是個咯，Walkman。 Walkman 特別去 museum 看啊，講真。你我試過過啊，Walkman。我厝嗰陣是有。啊，呀，冇冇過。我個 Discman。貴用哦。我有 Discman 啊，我有 Discman 本啊。 Discman 是有，Discman 直直有嘅，是講佢哋 Walkman 嘅。 MD player 啦，MD player，mini disc。 MD player 有。有。啊，我冇有 mini disc。哎喲，這是當今啊，當今定當今嘛，無人愛 iPod 了，定到啊咪定到一時興哦，哇！咁愛 iPod 啊咪當今無啊啦，愛。但如果有迄個啥物哦，鐳射的機，古板人人看。哦，鐳射機。啊，你大大地。大地，哈哈哈！鐳射機，無啦，你。無啊嗬。哦，食嘅啊。無，伊啲無啦，是黑膠啦，特別大地。嚇。啊咪膠。黑膠是愛啦。哦，有黑膠的啊？有黑膠，講你叫咩啊？死啊！哦，啊嘛，你叫皮林 record 啦，record record。哦哦哦哦哦，record。係你記像 James Bond 你看你有一個白嘅啊。 Final record，哦哦，我唔知叫我唔知叫我唔知叫做黑膠啊！我知黑膠是學椒。 Please 啦，只愛物件啦嘛。哎喲，神！黑膠，OK，黑碟還是黑膠？黑膠，真正叫是黑膠。黑膠碟嘅認真。我膠是，I think because 是成個 rub plastic，所以叫膠。啊，誒 OK，我問人，你人捌送人第一句嘅 present 是啥物？一隻心疼送人。哎喲，那個未必別送人，別使心疼啦。很啊，送人就送人啦，無法咧嘛。無，我知你你是哎喲心疼，哎喲，慢慢買來送。啊，無誒，我真好奇個咋，我送我送我送伊啦，我送伊。真差我送伊，我是夾本哈。啊，真差啦，伊一個我一個，我家己買我。欸，佢無咁玩嘛？欸，你有啊？我無呢款，我自己買本。是呢款啊，無咁玩嘛？上買條 scarf 予伊，然後實實實講，佢無咁玩啊，下尾家己一條，下尾無相色啊。你家己講，啊，咱身下差唔多 matching。沒沒無無無，咱閣毋敢舉來用，阮就收掉，收甲密密。哎，就是我捌買一條 scarf Bruce 本來無咪穿，我叫叫來穿啊。哦。我等一年啊，等一年啊，共你穿。你穿一刀呢？你無我是收掉，收掉，慢慢用。啊！然後我想，攏就是人咧，莫啊，有話我咧，比下人物件，啥物食底貴物件，啥物，我比下人。嗯，特別公司嘅，就毋是講家己一人買。啊。 share share 啦。啊哈，公司啊，比較咩咩，比較物件，自行車啊。我看下是九十幾塊一個 mechanical pencil。哦，哎呀，mechanical pencil 乜爽。很啊。幾塊就。欸，我個時候我食物件。我買就第貴第貴第貴嘅，第貴第貴就是 etiquette 啦，無啦。哦。嗯。阮是幾個人送予人咧咩？第貴嘅。啊！啊，你是第辦嘅啊？你？啊，你是第七咩啊？夾夾夾三個人是第七咩？免本，後面嘅免出。個叫你第二我送予我送你，送我你啊！係啦，cheap 到，cheap 到啦，真係。第貴第貴第貴就是 etiquette 啊。哦，etiquette 就話佢哋攞啥清。無啊，唔知啊，唔知，欸，莫夾笑啊，你，聽啦就拄夠爛啊，免免免免講免講，免講免講，這邊啊，莫亂，嗯，今日去這邊啊，了別人那個係咪物件貴貴的？嗯，貴貴啊，嗯。送人金器咯。啊，對金器，嗯。嗯。貴本啊，金器。欸，我頂節甲我甲 Bruce 甲送伊嘛，生日嘛，了我人送伊一個啊 Apple Watch。梗都唔是金器。啊，你貴本就。你好，我想內邊有得兩粒無連佇內邊的嘛。無無無，兩粒 battery，你內面你內面有一粒 battery。嗯，一粒 battery。啥物 Pandora？哦，Pandora。啊。啊，誒 Pandora 是金器店還是敢若賣 charm bracelet 呢？金器店的啦。哦，咁了無賣啦。啊，and then 你會使去 collect 伊的彼個粒粒 bead 的，伊 bead sometimes 有有有 diamond 的物件，愛有人 collect 的嘛。啊。攞時間呢物件，我時間無，我未曉。我未，我未，我未 appreciate。嗯。伊本成個人講我比較未 appreciate 講人送我 technology，個 technology 過咗幾年就無去啊，無 upgrade 啊。特別我現時趁用喎。 upgrade 嘛，佢哋送咗個一個咯。 Please, thank you very much。無嘛，有有咧有咧人查某想講，是毋是伊其實有拍電視會使會搭你袂嘛？哎喲，這啊，你講愛金啊，就搭你啦。變到啦情水呢？啊，變到咧金金夠來金。我是這個啦，我媽啊，未比較少就講拍。上到拍電視 value 啦，嚇！你問講咯，拍電視，咱咱咱不不行啦，iPhone 無人愛嘅事。無，但未未通本啊，本無 WiFi，無 network。係啦。那個舊舊影時，你送予人Apple Watch 啊，人電腦啊，都是是嘅先知的嘛。伊未講咯，袂使講，當今90歲、20歲哦。我共你講，伊根本愛 iPhone 咯，伊欲買金器咯。講金，共你講金器是老人情嘅咯。嗯。金器是啥物？老人情嘅。哦，老人情嚇。講緊共你講咩啊？Diamond。哼。 Diamonds are forever。啊，對了，咩咩 titanium 是 platinum 唔？哦，唔知手機看。 Titanium。 Titanium。啊，titanium 嘛是鋁嘛是 titanium 是啊。啊，啊，都冇冇估。無啦，自己嘅你也不要緊。自己嘅啥物意思？ Tapi tapi diamond 袂袂去哦。啊，無 resale value 嘅咯，金較有咯。嗯。我頭頭我頂到阮只是個 diamond 嘅叫，我冇聽過，我當今無啊，我 upgrade 啊，我當是個 crystal 呢。我係見毛毛菇，今日坐我去看 crystal 手指嘛。係啦，你真係用無用哦。人人毋是 crystal 來調風水的咩？我有一個冇，我頭頭我 crystal 是辟邪嘛，辟邪。辟邪。啊，辟邪，拖西。啊你啊，你看物件嘛是食啥物咯？人啊，邊個福建人物件予我，就把 please 問予我，我結果我一件食食物食食物件就件，真係問問送我物件嘛緊啊！我食邊個福建人送給我物件。送你。鐳鐳 OK，鐳 OK。嗯，有本邊個福建講到邊個福建人送的物件，哇！才收到彼個包裝，爾會歡喜，爾聽來看死。啥物件包裝？好啦，有時寄包裝來，你看哇，驚，驚咱無通食，你看大一邊很啊，我看著幾若幾若罐罐頭，幾若幾幾幾幾若粒。 Somebody heavy，阮真正歡喜啊！笑得大聲，彼一間送的。哦，曉講曉講。แล้วก็ก็แม็กกี้มี幾包哈，มีมี個零啊，มี印度哈，哇，該感動嘅。外國外國人過來，真係 appreciate 啦。對咯，就係開起嘅時候，個攏流目汁啊！哇，雞巴，有影是流目汁啊！考試無人知。我有一個 I present idea，你欲送人嚇，送人你 Instant Pot 咯，Instant Pot 就 popular 嘛，就叫。嗯。 Amazon 個就係個就係。哦，Amazon 係你 Alexa。唔是 Alexa 啊，即係 Instant Alexa。 Chromecast。 Chrome。無啦，無你毋是誠興彼個咩咩？彼個 Google Mini 啊，Alexa 啦，Amazon 出的 Alexa，你共伊講話啊。 Echo Dot。你共伊講話咧，共你講話，實時你看呢？你食啊，你真無好啦，Google Google 就好啦。 Hey Google，你叫邊兩個？Hey Google，咩數？唔係亂話，無影啊！咩數無影啊？誒，特別我講我講我同我講是要俾要俾係你 Google Mini。我唔使啊，Google Mini 嗬，我 OK 本啊，有時成日講都滿意，都滿意講下我做這個，你學我伊個 recipe，第一個你講一個 step，一個 step，一個 step。啊，啊你看，食爽本啊，佢會講話啊，放歌予我聽，你就放歌啦。啊，哇！你你聽愈倫理嘅你看，較倫理呢？很多講講話。 Google Chromecast 啊，對。啊，咧，就我從叫我看你人的 YouTube 哦，我啊卡起我 TV 用 YouTube 咯，然後我用電話，佢是用電話甲人講話。哦，你是 from 你電話卡起你 TV 啊？嗯。你上時做哪行啊？你拿 phone Skype 一邊了，另外一邊。卡起 TV 嘅 Google YouTube 咯。哦。我從佢看到你 YouTube 就你。特別 slightly delay 啦。淡薄 delay 啊。啊？應該是無 delay，我無開聲，應該是無 delay 啊。嗱，你看到我夾子，你我夾倒起來加啦，好似。啊，無無。這個嗱，我夾我夾這個嚇，我夾係咩當今？啊，你啊，夾麥嘅，這 micro 你 microphone。這是 microphone 係咩？嗱，你是 delay 啦。 delay 啊，你。你看。這個就是 delay 淡薄淡薄嘅，大大。誒，等我我今日會人啊 present 物件。嗯。平常時啦，你識講人 Christmas 啊，你去人厝人請你去 party，你會俾後來物件阿格就自你嘅。看你捌伊捌就簽咯。嗯。喂，好啦，先你使去南西邊，是南西。哦，凊彩捡幾幾幾若個葉，這邊嘅葉送伊啦。啊！真係捡到外口嘅蘋果又見 dry 起來了。佢邊做緊你隻功夫啫咩啊？無講隻捌伊啦。太細哈，南西都買都買寄幾來這邊好啊。我我個就是逼物件去煮物件咯。哦。學啦啊。哦，按呢講本 OK 本吼。誒，比較逼咧。不要買去 Costco 買，去店內買嚟啊咯。啊，那個就是買漢咯，買咩 cookies 啦、chocolate 啦、嚇 chocolate 啦，第買你個幾愛食的嚇，啊，無無無無，買我從旁從從來毋捌動過物件。哦，我是從未買家己愛食的，咧希望佢食無了，夾對去。買買買，因為吼，你買你自家食的吼，你還未到彼邊，你食了去啊。我講啲，我頂次就是你看我 office party 你知哦，嗰時啊，咪是叫我我我點啊 in charge 咧 dessert 的嘛，但我咪是走去買咧啊 cookie 上面嘅咯，因為我看就哇，真正熟嘅食，你知哦，然後我別等哦，馬上就去個去哦，我直頭見咩啊？開起來自己成隻。喲，你係唔使飛地高地去啊？你後尾敲敲敲敲啊，一邊。喲，就是別講日本的波。嗰村嗰村村，我講夾對哪個？我直頭看無人食，佢咪冚起夾對，我嘅意見食。就咪食了，我嘅死未過一背背對啊！哎喲，Oh my god！嗯，呀，我人咧就啊識冇啊較識嘅人咧，能夠講啊毛毛菇請咯。嚇！我我老較濟亞洲予人啦。哦，毛毛菇特擺地搞，毛毛菇只搞你，只搞嘅，只搞你。你話豆沙包，你話豆沙包，baru kunci. Selamat pagi. Selamat pagi. 咱無咧，咱問咯，問看，伊逐擺咱問問題咯。 Steamology 了。啊，係咪 snooze snoozelogy 啊？Steamology steamology steam 個。 Steamology 誒，咱問你 steam 物件。你啊啊 Christmas 啦，啊會，你識講當今啊，Santa Claus 嚟啊，佢誒大禮包，你會係咩物件？Christmas present 係咪？你喺上手指當今講。我一間厝。哇！喙開得大一個啊！我我我我愛我愛贏樂多。我講是 Santa Claus 啊，我唔是講冇人講啊，你咩贏樂多？Santa Claus 冇談樂多，Santa Claus 是談 present。哦，我小愛一間厝。你更未起啊，Santa。係啊，對拖掉。冇，Santa 夾鎖匙呢，咩夾一間厝嘅。哦，係咯，係點知鎖匙？幾起好啊咯。搞個死啊！得啦，就可以 ginger house 啊，ginger house。 Ginger house, gingerbread man house. Oh my god！你如果個你第一，你第一無暑假燒炭，然後你 present 上面，你便當。第便當啊，彼個袂用的，你知人 Secret Santa。哈，你知舊年我的翁的 ex company 的 every year 伊做 Secret Santa 嘛。舊年達到有 worst prize and the best prize 的。就就想到我買啥物，我趁 worst prize。趁啥物物件？伊伊 company IT 所以趁 voucher 啦，tapi 你就就會想到我買啥物 as worst prize。哦，你就去買啊？哈。個 tax。無。哇啦，condom。無。佢較細伊頭家趁到。公司嘅 voucher。無。我買我去彼个這邊叫這邊成個Kmart 啊，彼個辦機的，我去買 Star Wars 的底褲啊，一個一個細 size，第細 size，啊，在 green colour 有 Star Wars，了閣我閣買閣一個第大的 size orange colour 的，then 我剪到彼個 ziplock bag 啊，細細个，等我包真正真正真濟的彼个報紙哈。啊，恁我下我包個真正濟，所以開的時本杜爛啊，開一開起來閣較杜爛，看著是兩個底褲，伊閣袂穿的哦，一個細一個大，所以結果趁第慘的，第 worst price。你別派冇人 good idea 啊，別俾我我這擺個是，你 white elephant party。哦，我閣予你一個 idea，昨暝有人，昨暝我頭家，我昨暝嘛，你 attend 一個 Christmas party 嘛，本是我的我伊个伊个我的 husband 的ex boss，伊的某好了，伊買一個 watermelon 大大粒的，大大粒的啊，你包起來，所以人講哇，哈，這個 present 介重呢，毋知啥物來開起來一粒一粒 watermelon。哇，錯甲亂。伊大伯講 happy，伊囝 suka 食 watermelon，positive thinking。我actually 我你若想我上網拿一個上網食西瓜，咁咪食西瓜。西瓜較好用。特別有咧物件，後尾我這無是介紹咩啥白水的物件，那個對無合你厝的啊。啊，那頂地呢？你實在是無用的，看到哎喲，這咧吸死物件。真是。看看伊送安怎行的啦，我彼个物件我毋真 suka 本的。啊係啊。嗯，按呢款的物件我真 suka 本的，suka 白白白白白白哈呢。 Off season 的 candle。石頭粉啊。無啦，candle holder OK，我真 suka candle holder，水水的啦。啊，咱是買的無水無水，就講 auntie auntie 下路啊，了就再講哦，彼個我偏喺面對對。你包到啲送到啲別人啦。上上學免啦，送到對伊啦，包包包個頭。送到對伊面。我想你上我 Halloween 的 candle 大 Christmas 點先。講我使 Halloween 的 chocolate。 Wrong season, wrong season，off season 的辦儀別殺姐姐啊，Christmas 是送了。對對。 Yeah。你睇紅紅包買呢是一個是一個是想想抓一個。微微娃娃個掉嚇。我愛去困了。我着感啊！你着感咩啊？嗯。哎喲。當今點先才一人着感啊？吹北。你就落海做啊？吹北風。 No。แล้วรูปแบบมี present 嚇我啊！哦，last time 嘛是我做 teacher 嘅時啊，你 Teachers Day 嘅時丟 present 嘅咯。So 一時講學個了送出來，個了就袂用的，個了就是 pen 啦，了啊無就是彼個 decoration 的物件啦、拗啦，個了咯。你咪是按呢咯，就是我曉阿妹80萬粒咪擺。墩啊，我拄啊，嗬，閣有個啊，閣四條個。或者話對上時我去景咯，我去 shopping。 Recycle recycle。幾難年食個了，了啊！我當時我講，伊講哦，這個嗬，伊囝 friend 寫真的是伊囝嗬，伊囝叫對對送啊，或者但是我看到燒到 band 啦，我就想話啊，唔以為我這是你係成神了。啊，這個 band 滿大去了啦。欸，啊，做過啊物件。後面係做咩？來送人啊！ Re re recycle 有一道我厝做 buffet 了，毋知人送物件，你知人300一送彼個人交𪜶的大辣紅紅傻傻的啊！痟的，了我就講，哎喲，死我厝，我陣細漢都無人愛交𪜶啊，送彼個人 happy marriage 的可能應該是伊本是 recycle 的啦。了我人 Christmas 的時哈，exchange gift 的時我就舉去送人咯，舉去包啊，予人送。你你人教𪜶的大啦，我收過我啊 friend 送予我馬來西亞來，伊送伊是印印度尼西亞的啦，伊袂曉，伊揣到這 baby 的 towel 嘛，是人死的啊。 Oh my god！ Oh my god！吹吹，出算啊，出算啊！哎呀！是啦，而家是印度尼西亞啦。咩？你成個寫德蘭字嘅，可能祝君早安哈。這個啊，這是條的。祝君早安啊！ Nirvana Nirvana。誒，祝君早安是唔是寫到啲大拉有嘅？大壓大拉啦。我毋知，我無注，我人說無寫字的，嗰啲伊大拉是一一個呢，這是條的，呢薄薄的。人出看到誒，然後我是不是成驚出來的啦？哎呀，菜！是啦，喂，欸，來啊，就是聽冇錄過來，是來。唔知看到 Jasmine 呀？啊，伊名咪，等我看伊名咪，伊伊。欸，新椒哦，是捌來過啊？I think 是彼個大粒包，大粒包。I think 大粒包，大粒包拎，一大聲嚇。無無，這是半空氣。住來下，一困去啊。 Hello。哦，大粒包我使冚，我使冚一下住者。是大粒包哦。是大粒頭哦。啦。我啲係你講個朋友嘅。等陣啊，等陣啊，等陣，Jasmine 等陣啊。OK，這間是住啊，伊無效應嘅。豆沙豆沙。伊是樹子啊，樹子啊。豆沙，唔使這邊寫豆沙。無啦，我豆我是豆沙嘛。樹子冚起啊，我冚樹子群呀，叫我冚一下。欸，唔是，咁唔是，唔是，唔是，唔是。寫面領嘅，有一間伊寫面領嘅是絕對。哦，佢哋唔知。 Linda。 Linda 啊，Linda 秒掉啊。無有一個 D 嘅。無，唔是我。哇老喂！豆伊無開聲，伊 join 啊無開聲。豆啊豆。吉啦人點點。 OK on。打打。伊個無名，你這無效應，所以我毋知是真是 can 了。哦，D A U 嘅，伊伊寫是伊伊伊 D A U。哦，豆沙啊！你寫豆沙豆沙。豆沙你你買你。是啊，是啊。最最最後邊有嘉玲康。大風大風大風，豆沙啦，是你啦，大粒包是你來。一粒一個甜的大大大，大粒包毛毛菇的甜啊！毋是我哪有。大粒包啦，啦，啦，啊哈，對冇啦，對冇啦。豆沙，我看我看心心的款啊。嗱嗱，你是按照穿開絲啊？聽到你聲，你就穿開絲的嘛？是啊，steam 過嗎？都有。點氣紅飲罐。感謝你 present 啊嚇！欸，我有送送 Christmas present 了話咧，買買買包包包了後咧，結果小就講家己愛啊，後咧你買送出去。有啊！我甲你講，有當個時候我人去 Christmas dinner 你知哦，了伊彼個伊彼個 present already 伊是額去，了你知哦。啊！了吼，食食食了了吼，我人愛成走，你知哦，四有三啊四間人愛成走啦，because 我人 feel 就講無物會參啦，彼一班啊，成無物會客呢，我咧我人愛走了吼，了其中一個講啊。其中一個講，欸，彼個 present 吼是我上愛的物件咧，我會使行到對我毋知。然後伊講我人講我，了我我人其他三個本講，我對咯吼，彼個本是我愛的喎，按怎啊？了伊去共彼個 organizer 行到對。喲，咁有事，咁 cheap 啊！行到對啦吼。行到對啊，不要緊你知哦。了行我人四間人的 present 行到對啊啦，了行到對啊，我人行尾也是本地是愛互相交換的嘛。但伊啲我人家己行到對哦。欸，你家己買是你是家己自家你買啊？啊啦！欸，我問咗啲，大媽 Jasmine 是住住咧，名咩？大媽有來過者啊？你名咩？無啦，伊走去啊。那有個？有咩？無啊無啊。 No，那那目睭的啊。哦，聽有。你名咩名咩？聽有啦。啊，阿花。阿花。嗯。阿花，你你是新疆的哈？啊。哦，無你過來參參，大媽你來坐嘛？大媽來坐，特別你無講話，坐就走去啊。啊，我的囝未睏，我都睏了。哦，你到佗落啊？當今？啊，我佇英國。我佇英國。了你啊，怎揣著邊個福建？哦，我聽真久了。哦，就就這年這都按自己介紹你聽，怎揣著？我是佇 Facebook 看著校長的 video。哦，看著校長 video 了，介介紹我邊個福建了，你過來揣啦。嗯。了你是邊個人哦？毋是，我是柔佛人。柔佛人。我的福建話毋無對的。啊，無相，我無相檳城人，無相的。不要緊，不要緊，我人較我母阿豆嘅，阮是走音，雲潭嘛是走音。老紅啦，還叫做檳城福建老紅。啊，我特別我嘛是台北的人。哦。我我啊，所以我大部分會曉聽聽伊講。哦，所以會曉聽我人講話啦。會曉會曉。較得會啦，一擺普吉人就較得會。我老。好了。你阿花阿花，你你啊，做咩事？當會會走來參參加我人咧？欸，毋知咧，我我的囝睏了啊，我我無想著愛參，咧我的囝嘛都真細漢，伊嘛都4歲佮2歲。Then before this，伊人誠早啦，無無閒啦。啊，當然較大漢啦，較會較有淡薄點聲人睏了個啊。嗯。目睭你閒來參我講，你有幾個數？無，我真我真驚鬼個。哦，嗨翻，共我食。我suka 聽，我suka 聽。啊，新疆對啊，新疆對啊，本來。我對馬來西亞，我對馬來西亞有。欸，來啦來啦！我家這邊哈，我家這邊是幾號啊？等我去 check 看 website 報。八號，應該是9號。 9號，8號還是9號？哦，February 啦。啊，yes。啊，OK OK。啊，你那有 post 彼個details 咧，我叫我叫我媽共我姨做做陣去。哦，哈哈哈！了後我去帶朋友，後就去特別啊，你欲講講我講錯話就無跟他嚇到你嘛，請驚就個事件。袂袂袂，人袂驚，伊人假如人講真真𠢕講笑。哦，哈，OK，有講笑啦。OK，了我人當今是當今暫時不是拜五贏咯，我係人 vote 嘛，拜五佮拜六嘛。耶，拜五贏。 23個 vote 啦。我我會使帶我囝去無？欸，特別你你囝袂曉袂曉袂曉聽福建話嘛？你就變成 headset 咯。特別我講聽我來我來 event 呢。我說，伊人細漢爾，我是差不多人 dinner 啦，會使哦。 dinner 嘛是我人去食 buffet 咯，嗰啲 Jen Jen Hotel Jen Hotel 啊， OK。哎呀，你去食 dinner，一落 email 你使落 email 放予你嘛，佮你伊個你驚咧落嚟尋我落。啊，actually 會使分，會使分哈。哈。大陸落。嗯。哎喲，你看這間啊，逐擺是辦過人直播咋？會話話。我頭先我就啊，我叻過，我喂喂喂，我來同你講句，不要緊，這 episode 唔是無人聽。你是咪去這 settlement 位咩？我去 settlements，settlements 是個 working office 位。伊有一個 space 方了，我去睡啦，我去睡啊，了人過了來哦，穿 T 恤的人變咗福建 T 恤人就趁接無，了無穿 T 恤人就學女哦，啊，啊是你會使買 T 恤來趁接咯，無啦，講笑無穿 T 恤人無通幫使。了咯，我同你講無，我袂穿啊，我你衫。哇，你買較大條啦，當20塊呢。無啊，愛 triple XL 啊我。我 triple XL 哈。我算是有啊，佢 triple XL 算是有啊。啊，真正真正大。你俾挪掉咯，挪掉一啲。你話話，你加出來頭前嘅咧，今日好幾個阿婆車落去，你不是紅色衫。哇，good brilliant！免啦，你邊啊這邊個貼起來，個頭頭嚟咯，sexy。呀，免啦，頭頭前做到加去，而家做成一個字，咪是做啲 button 的那款，開開掉穿開掉的嘛。那 Superman 如果咱咪插亂啦，咱係教你講啫，教了話講，教話教會話我講，啊，了咪是嗰啲啊6點半，就是啊6點半，就是這你食 buffet 咯，了 buffet 是 seafood 啦，拜講，就是講拜講嘢嚟講啦，了拜六是 international 啦，我北京一咩？了拜食了時6點半食了，我就過去，實到門8點半9點就塞落，因為落咁嘛就早起4點，我做濟落去樓下食 roti canai。哎呦，我未歸名，我未落歸名啦，但我驚暗暝起來揣我。不要緊啦，你免落歸名，我到底還沒歸名，你其實愛來，其實愛對唔要緊的。啊，會使會使。啊，邊啊個 hotel？了，伊伊伊伊是伊樓頂嘅上一座，上個是伊 hotel。他邊學去迄個 jalan 咪食迄個 roti canai 啊咯。咦，你在阿加羅啊？阿加羅毋是啥我人另一人去食咧啊？那是巴當嚟啊！嗬。啊，那是巴當對面啊，就是迄個 roti canai 咯。啊，少少，我來食凊彩啦，來景嘅食咪會使啊，咱去食食啦，過來對係八啦時間來睏。去錄音彼邊嘅 hotel 第一件是倒佗一間 hotel 啊？啊，彼邊伊 building 有一個 hotel，若是講我有興趣，我問你你到底 Facebook 有看有對這邊咱福建的 page？無，我有對你對得。哦，你對我對得 OK，我對。所以我幫啊，到底這個啊，邊咱福建的 page 時，我是對本啊，我 announcement 的時候，你使去看的。我當今欲佇 discuss 啥樣的 hotel，若是講人教人來講，伊會 arrange 予人幾間房有有 discount 若無？啊，好啊，好啊。伊是蹛佇上一個 building 位裏面住。哦，OK。啊。坐 lift 落去下跤頭頂嘅。哈哈，了就我知啦，我無捌去過。是煞講。了啊，了。我聽到我愛聲，我聽到我愛聲，打起嘅時候明。了啊，你看咯，了那是到底下邊學得，我拍水本是不是學得本嘅？了我下面了 event 了時候就走去睏啊嘛。了往時欲去樓頂放屎是閣用。佢再來放屎啊！我放屎正常嘅，我對馬來西亞食夠食嘛，所以就就欲放嘅。直直流流屎啦，你看來講，無清氣嗎？無流本啊，直直放，我食食食。我平常時是直接食兩餐，然後對馬來西亞直接食10餐。應該 portion 細啊。 portion 大細本10餐啊，拄著人，哎呀朋友下 meeting 閣一食哈，對就家己人 meeting 後閣再食哈，拄著一個閣再去食噶啦，就這樣子。OK 啦，所以我你調出的時間共人講咯，共你你就要緊去檳城福建 .com 的網頁看，無去 facebook.com/檳城福建看，會使。你 event 到咯，都無看著 under event 啫。 Settlements 啊，hello，啊喂啊喂，我未發過，你都在看。我就佇 Facebook 咯。 Eventbrite 會使看，Eventbrite 有。Eventbrite 是我無 post 啊，特別我當今是做咩事我無放過，你我把你加把你加參詳加 settlements 把你加講好事呢，打開這事。所以 settlements 伊隨我誠便宜，伊伊 settlements 是按怎？我是共講，你若是予我優待呢，我人會使去看伊所在咧，邊個人來看，不知愛去睡啊，伊用伊 office 啊，燒伊所在啊，每使去睡嘛。所以咧，予我優待咯，予我去彼邊用伊位咧，伊是泊車咧，是愛換車咧，外口伊講街路暗暝咧，按呢暗暝是泊 free 的啦，你愛泊伊个 building 內面咧是1箍1點鐘，我是萬二。了啊，按呢看到位無啊？OK 啊？好，OK OK。我佇 hotel 啊，特別我毋知 hotel 幾鐳啦，actually 我問看先。有攏愛大下邊買大本下平本不要緊啊，特別我是欲共講啊，到若是講 discount 來講，當然是較好勢咯，大明。比如話你講咩？比如話講咩？遠啊？應該是啦，新的 hotel 嚟就。啊，新的 hotel 哈。你啲有有大人嘛？我就共你講啊，特別新正時，我是驚講，若是攏欲訂來講，特別較早，特別佇新正時，我驚講會成 book 少濟人哦。係咯。個 weekend 的事啊。你這個啊咯，特別訂。我共你講咯，我就是 OK，我差毋多欲殺啦。I think by the time 人聽這 episode 時，應該是我的 information 我共放去 website 位啊。一攏去兜傳咯，因為你知有個人聽眾吼，伊無去 website 會看著啊，所以攏去朋友朋友去介紹，叫人去看彼个啊 information 的時啊 register 啊，because 我著 register Eventbrite 本嘛，register 看一濟偌濟人欲來，了一濟人欲去伊个 buffet，了一濟人欲來錄音的，你免定定就當去 buffet 參去錄音啦，你愛去一个，你家己出鐳嘛，去 hotel 啦，家己出鐳嘛。上個是講咩 Citibank 啊，Citibank 的 credit card 通扣15%， 20 20%。真正是第四。 Oh my god！真正是12月25號。 Merry Christmas！哦，二月二月二月，我講2月5號咯，2月5號跟2月9跟2月6號就去，6號就去。無，2月5號。我都講正式呀，你講正日初啦，初一對啊。啊，咱初四是5號嗎？無，初四是8號。8號。初四8號，那邊初一是4號咯，五號五號。五號初一五號來。五號。誒，微微我毋是佇檳城的咩？Hello？按怎你 Steam 的？Hello？你毋知頭一擺？啥物件？伊話會，小咱 event 是幾時？咱把它講過，逐擺把它講過了，嚟 event 是。呀咯，event 是拜五，還是拜六？拜拜五啦，還是是黃金暫時人 book 掉嘛？咁我去看看，做人，攞若是 live 人聽著，會使去特別暗暝無咩人啊，65%啊是經啊拜五。係咪貪嘢係 seafood buffet？嚇？人貪 seafood buffet。哦哈，欸，所以我特別寫掉你 detail 有寫拜拜個是 seafood buffet，OK 我 edit 錯，整成 vote 咯。係啊。哎呦，this one cannot be edited 咯，cannot be edited 咯。啊，那下面呢？OK 啊，Friday 天 is seafood, then 啊啊 Saturday is international。我明白 international 什麼意思。OK，寫啦，好寫啦。OK 啦，啊啊啊！感謝收聽各位聽眾，嗯，希望攏趁的禮物趁好好禮物。這是我的禮物。哈，禮物。啥物是禮物？禮物啦，present。哦，哇！你是 ancient 的福建話呢？這是我的禮物，我寶寶在呢，在呢。解解膽。我係困嘢咯。 OK OK，感謝感謝各位聽，就是禮拜再見啦！這禮拜我特別嘉賓咧，就是啊，新椒佢若看到新椒是啊玲瓏啦，玲瓏，玲瓏加啊阿花阿花啦，啊這阿花毋是咧，阿花毋是咧，是誰人的阿花？本來福建阿花，阿毛呀，咪名阿花咯。แล้วก็有豆沙包啦、大粒包啦、維維娃娃啦、毛毛菇啦，加啊準備飯啦，哦準備啦，哦準備加嘟媽飲，嘟媽飲啦，加鵝豆鵝地嘟啦，加超子啦，加袂使講加毛毛大粒頭，阿 John，阿 John，你是不得了哈？OK，下禮拜再見，拜拜。 OK，拜拜。拜拜。啱啱上 factory 冇得嘢。啊了，幾點了？困了。個咱一個係唔是啊？ OK，係咩物件？食啦，毛毛菇，我咪困。困了。個後尾一個 topic，毛毛菇，後尾一個 topic 你特別特別講嘅。係咩 topic 嚟？會會話我們特別講嘅。係咩 topic？ Supermarket，咱講 supermarket。 Yeah, I know. 啊，OK OK，來來來，OK，老師。特特佢是你看 supermarket。這邊啊，頂這裡結困。嚇，OK，你講講就別困啦，這邊比較多邊。等下我介紹這比較多邊頂一個，不。頂一禮拜 episode 咧就第一邊，哎呀 boy，這邊嘅就是 subscribe，別委屈，那去 subscribe 就正啦，是第你正嘅嗬，我到通知攏都很條是通知，拜拜。哎呀。